বন্ধু, ব্যবস্থা শেষ নি, বলে নিছো নি? ওই বন্ধু, রেডি করছি, খালি ধরাইতায়, টান মারতায়। ও বন্ধু, বানাইলিছি, অলো, ধরাও। অলো বন্ধু, আমাকে তো এই বাবার ইয়া কাম লই, ধরাও। কিতা বেটা মতই? এই রাস্তাঘাটে ইটা কিতা? ইটা পারে না রে বাবা, বুঝছো? মামা, মামারে একটা কথা কই। আপনে বলে দেখিলিছইন আমি লুকাইরাম, এরপরে আপনে কইতা নি? ইটা পারে না রে বাবা। কয় তো আমি দেখাই খাওয়া লাগে রে বাবা, বেয়াদব অই গেছি, কিতা করমু? ইটা বেশি বেয়াদবি অই যায় রে বাবা। বাবা, কুন্তা করার নাই। বাবা, যাও, তুমি যাও, যাও। আমি বেয়াদব নায় রে মামা, বাবা। আচ্ছা রে বাবা। আমারে বেয়াদব কইছো নি মামা? আমি বেয়াদব নায়। বেয়াদব অইলে ওটা। আমি না বাবা, আমার এগুলো শেষ করো না কেনে? না, ওই পারে না। শেষ অয় না রে বাবা। আচ্ছা, এখন যাও, গেছে আপনে। ওই মামা। তো জানি না বাবা। দেখের বেটায়, আমি লুকাইয়া। আইয়া কর কিতা বেটা, মতই। দেখো, মামু আমার, ব্যবহার সেলিম মামু, বুঝছো নি? খাও, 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 টানো, টানো। টানো, টানো, আমরা টানা শেষ করি লিয়াইনু, জলদি খাও। এরপরে আমার মার মামুর ঘরে বাইতো সেলিম মামু। বুঝছি, বুঝছি। বুঝছো নি বন্ধু? ও বন্ধু, আর টানিও না, বাদ দো, আমি টানি। শেষ কামড় দিও, আর আমার মনির ভাইরেও দিও। দিলা, তোমার একটা নেই ভালা, দিলা মনির ভাইরেও। আমারও দিতায় নি একটা, আমি তো বহুত কষ্ট করছি। স্টাইল করি খাইও না, নরমাল ভাবে খাও না কেন, ইটা তো বুঝাইয়া খাইলা তুমি। তাহলে বুনিয়াদি টান। তো আপনে তো আর ভালা করি বুঝরা, আমি তো আর দিলাও, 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 দিলাও। আমি তো বুঝছি, বুঝছি। কষ্ট টষ্ট করো তুমি জানি আমার লগে থাকিয়া। তা করবো, আপনার লাগি তো কষ্ট তোমার তান ঋণর সুদ ধরতাম পারতাম না। তুমি তো নিলা দুঃখের দুঃখী, বুঝছো নি? এক গাঞ্জুরি আর এক গাঞ্জুরির ভাই। বুঝছো নি? সারা জীবনে তো কষ্ট করি আর আপনার। আরো তো করতাম না। করতায়, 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 করতায়। ভালা লাগে না কিতা? তো কিলা অইছে? ইতা করলে অইতো নায়। গন্ধে ই সাইড লইলিছে 1 কিলোমিটার দূর অয়। আল্লাহ রে ভাই, ও আব্দুল। লক্ষ্য রাখো। শোনা ভাই না বাবা। দেখি নি তখন। বুঝি অয়। দুলাভাই, তোমারে 6 মাস আগে আমি টেকল দিছলাম, ইতা ছাড়ো, ইতা গোবর খাওয়া ছাড়ো, খাইও না। তোমার তো আর খাইছলত গেল না রে সোনা। বিশ্বাস কর, লক্ষ্মী ভাই রে বা। ই বাগের মতন কইস না তোরা পারে গিয়া। আচ্ছা, কইতাম না, আমি এখন তোমার বাড়ি যাইমু, আমার জানে করা পড়ে দেখতাম। আচ্ছা। মা ওই দিকে দেখতাম করে জানে করতাইতাম। তোমারে তো রাস্তাত পাইলিলাম, আমি দেখছি না বা, আশপাশে গন্ধ। লক্ষ্মী ভাই রে, আমার বাসাইস, বাসাইস, তোরা পারে আমি ডরাই, আর কেউ ডরাই যাই না। আমার মারে অইলে আমি ডরাই না, কিন্তু তোরা পারে ডরাই রে ভাই, আমি তো বিশ্বাস অত মাইর খাও রে সোনা, তোমার তো শেষরামি গেল না, ইতা আজে বাজে জিনিস খাওয়া ছাড়তায়ও না, মাইরও খাওয়া বন্ধ অইতো নায়। দূর, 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 মাইর খাই কই রে। আমি আমার আফাউনরে গিয়া কইমু, সবতা খুলিয়া কইমু। কইস না, কইস না, কইস না ভাই, ভাই নু, তুই আমার ভাই নু। জি না, হবে না। লেতু দিমনে, লেতু একটা তো। লেজু ললিপপ কুনটাই কামে আইতো নায়। সব তারপরে আমার আফার সংসার নষ্ট অই যিবো, দুলাভাই খাইতে খাইতে খাইতে, তার নায়া যাইবো গিয়া। দুলাভাই কষ্ট রে, মনো বড় কষ্ট লাগি খাই, আর কুনটা লাগি না রে আব্দুল। তুমি যদি ইতা ছাড়ি দিতায়, তে তো কষ্ট লাগে। কিওর কষ্ট? আমার বইনে একজন কত সুন্দর চান্দর লাখান বইন এগু দিছি তোমারে, ভালা অইতায় করি। ওই আমি চেষ্টা, ঠিক আছে তোমার কথা। তারপরে তুমি ভালা অইরায় না, ইতা আচ্ছা, ছাড়ো কইও না, তোমারে অনুরোধ করলাম ভাই, এবলা তোমার ইচ্ছা। ও, আচ্ছা, কইতাম না, সমস্যা নাই, আমি এখন যাইমু আফার বাড়ি গিয়া, দেখি আইগি মা অইরা পারে। আচ্ছা রে ভাই, দেখি, দেখি। আচ্ছা, আচ্ছা। বন্ধু দিও তো, ওলা তোমার লাখান দান্দানোর পেট উঠে কাটবো। খাও, কিতা করবা? না, আর খাইতাম না রে ভাই, আর খাইতাম না। এ রে, তুমি তো যাও রে ভাই। ও বন্ধু, তুমিও যাও কি? আচ্ছা, আমি যাই। আজকে আউক্কা সোনার চান, বুঝাইমু। কত ধানে কত চাউল। কিতা গো, ফুয়াইগুরে শাসন করতে পারো না নি? কিস্তি খান তুলিয়া একটা বিপদো পড়ছি নি? 3 সপ্তাহ থাকি বেটা আর যার, আর যার। কিস্তি দেওয়ার নাম নাই। টমটম লইছে, বেচিয়া গাঞ্জা খাইয়া শেষ। অন পড়িয়া দই গুণ জানি না আমি তখন। তোমার যেতা মনে কয় গো মাই, তুমি ওতা আমার ফুয়ারে করো। আমার লগে তুমি খাটখাটি করিও না, বুঝছো নি? ঢং নাই ঢং অকল। আমার বইনে খাটখাটি করতো না, তে কে করতো? তোমার ফুয়ায় গেছে রাস্তাত গাঞ্জা খায়, রাস্তা এলাকায় গন্ধ লইলাই। ইয়াল্লা, ইয়াল্লা, তুমি আইছো যেন লবণ লঙ্কা দিতায় করিয়া। লবণ লঙ্কা নাই খাওয়াই দি। আমার ভাইর লগে ইলা মাতরায় কেনে তুমি, হি? ফুয়ারে কিচ্ছু কইতে পারো না, আমার ভাইরে তো ঠিকও কইতে পাররা। কিতা করতাম, ফুয়ারে মারিলিতাম না কিতা তোমার খিয়াল? তোমার ওইটা কই না, কিতা করতা? এক কাম করো গো মাই, মা ওই দিয়ে, না মই দিয়ে। তোমারও কিতা রাখতাম, ফুয়ারে তো মানুষ করতা পারছো না। তুমি এক কাম করো, ফুয়ারে গলা টিপা মারি মারিলাও। 6 মাস ধরি বুঝাইরাম, আমার বইনকে তোমার ঘরো দিছি, খালি তোমার মুখেদি চাইয়া। ফুয়াকে তুমি মানুষ করতায় পারছো না। ও ফুত বাবা, তোমার সব কথাও বুঝরাম। মা অইয়া বাইচ্চারে কেমনে মারমু রে ফুত? তুমি যেন পারতায় না, ইখান আমি বালা করি বুঝিলাইছি। তোমার আর মানুষ করার কুনু দরকার নাই। আমার জামাইরে আমি ঠিক করমু, আজকে আউক্কা সোনার চান বাড়ি। কত বড় সাহস, গাইঞ্জা খাইরা না নি? গাইঞ্জা আজকে বালা করি ভরমু তার ভিতরে। ওগো সোনা বইন, বালা করি গাইঞ্জা না নি, সিয়াদি ফাড়াইয়া ভরিস। যেলা করি এক জেরা উমাও হামায় না ভিতরে দিয়া। রাস্তাঘাটে আটতাম পারি না, খালি তোর বইনর জামাই ওলা গাঞ্জুড়ি, অত সুন্দর বইন এগু গাঞ্জুড়ির গেছে বিয়া দিছত নি। যে শরম করে, অখন যাইতে নি তুই আমার লগে? ইয়াল্লা, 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 আফজল, আর মাতিস না রে ভাই। আমার মাথা কাম করে না। আমার ইজ্জত শেষ, আমার বাপর ইজ্জত, আমার মার ইজ্জত, তারপর সব শেষ। ও বেটির ফুয়ার কারণে। এই, আমি আর অপেক্ষা করতে পারতাম না। আর আরে, দেখাইয়া। আজকে ভালা ভাই। তোমার পরে কিসমু। ফিটিয়া লই যাই। ও মাই যাও, মারিয়া আমার লাশ করিয়া নিলিও। আমি তার লাশ দেখতাম চাই, আমি ইটা ফুয়া লইয়া সংসার করতাম চাই না। আমার জ্বালায় আর জানে জ্বরের না। আমি আছি বড় জ্বালার মাঝে। আজ দেখবে আমি কিতা করি। কত জানে কত জানে। দেখবা না রে, শোনো, আল্লাহ। আফজল রে, পুরা তো এখন আইলাম। আমার পানর বাটা আনলাম না। তোকে কেন টঙ্গ আইতো, তোর জামাই তো খানি দাইছে, তখন পান খাইছে। আচ্ছা, খাইমু নে পান। তোর জামাই আগে বালা করতে পারলে দে। কুলহারা কলঙ্কিনী। ও কুলহারা কলঙ্কিনী। এই, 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 জুতা গেছে কি? জুতা দাও কি? এই, কুলহারা কলঙ্কিনী নানি? দেখরে নি আফজল। গান গাইয়া গাইয়া আটের। এই বেটা, আফজল, তুই মাত। আমি হেরান অই গেছি, তুই মাত। আচ্ছা, অখন কও তুমি বালা অইতায় নি না কিতা করতায় কইলাও? না আজকে আবার উড়া খাইতায়? ও আফজল, আমি তো বালা রে ভাই। ও, বালা নি তুই? অয়। আল্লাহ, বেয়াদবি। তারপরে তুমি আমার দুলাভাই। তোমারে অখন বাড়িত নিমু নিয়া, বান্দিয়া ফিটিয়া যেতা করে। তোমার মায়ে কইছইন জাগাত মারি লাইতাম। সোনার চান, মুখে যে চাইয়া লাগে তুমি কুন্তা বুঝো না। আইজ তুমি বাড়িত আও, বুঝবায়। বউয়ে তোমারে যে আদর করমু গো, ই আদর তুমি জীবনে পাইছো না। ও আফজল। জি। বড় বিশ্বাস করি কইয়া দিছলাম, কইস না তোর আফার টাইন। অউ নি তোর মনো আছিল রে আফজল? মনো আছিল রে ভাই, তোমারে 6 মাস ধরি বুঝাইতে বুঝাইতে তোমার কাম আইছে না। মানুষ তো আর তুমি বালা অইলায় না। আজকে মাউজিরে কইয়া আই, সব গাইঞ্জা তোমার মুখে দিলানি, সিয়াদি বড়িয়াও না আটকাইয়া তোমার দম ফাঁসাইতাম। আফজল, ও তোর মাথা আমার মাথা ছোঁয়া লাগতো না। আজকে তোমার এই বেটা, এই। কিস্তি যেন তুলছিলে, ইগুন দেওয়া লাগে না নি? ইগুন দেওয়া লাগে না নি? আমার ভাইয়ে তার নিজ নয়নে দেখছে, তুই তোর বন্ধুর লইয়া গাঞ্জা খাইরে। গাঞ্জা কিনলে কিতা দি, টেকা পাইলে কই? গাঞ্জা নাই, গাঞ্জা নাই, গাঞ্জা নাই, গাঞ্জা নাই। এ, ভুল দেছে, ভুল দেছে, কিতা? ভাই। আমি কিতা ওলানো পাগল নি, আমি ভুল দেখছি, না নি? আচ্ছা, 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 আফজল, আফজল, আফজল। থু, মাত বাড়াইস না। মাত বাড়াইস না, বাড়িত আয়। রাস্তাঘাটে ইতা করার দরকার নাই, আমার বাপের একটা মান ইজ্জত আছে। আয়। বাড়িত থাকবা। আয় তুই, আমি অসহায়, অসহায় মতো। অসহায় তুই, আয়। তোরে আমি কিতা কিতা কম দিছিলাম, হি? অনো ব। অনো ব কইছি, ব, ব। এই, কিছু লইয়া দে, কুরবান। কিস্তি টেকা আজকে তুই দিবে, আর না তো কিডনি বেচিয়া দিবে। আমার মানে কিতা রাখছিস বে, হি? থু, এই, আমি তোরে কিস্তি দিলে দিয়ে ভুল করছিলাম নি? টম টম কিরা যখন রুজু করলে খা, রুজু করলে খা, তোর সামর্থ্য নাই আমার ফালা। খমর ভাঙ্গা তোর এখন আমার বান্ধিয়া। এটা তো মাইতে দরকার নাই তো আমার। আচ্ছন, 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 ফুয়া হওয়াগি, গরুর ফুয়া হওয়াগি। এনে গো, কইলাই না তুমি ফুয়ারে মানুষ করতে পারতা না। যেটা করার আমি আমার জামাইরে করতাম। অন আমি যেহেতু শাসন করলাম, তুমি এত মাত কেনে গো, হি? দেখো, কেটে তো বং ধরছে না, পানি দেখো নি, মায়ও কিলান চাইরা। পরে তো মানুষ করতা পারছইন না। করে যে শরম, মায় কমায় ফুয়ার বউ মাতিলা, আর যে শরম। ফুয়াই করে তো মানুষ করতাও পারলাই না। এখন আমরা মানুষ করমু নে। কিতা রে পুত, তোর কি আর কিতা? যেগে পারে সে কথা কয় না, গাছ মুখে দিয়ে কথা কয়। তোর লাগি কিতা, মরে কিতা লাগে তা? আম্মা, কিতা করতাম রে গো, কও আমি? কিতা করতাম, কও চাই? এমন এক জিনিস শিখছি, ছাড়তামও পারি না। মারিলাও, আমারে মারিলাও, মারোই ছাড়া লাগবো, তুমি তো ছাড়া লাগবো। ঠিক আছে বেটা, তোমারে পিটা, পিটাই তো, আরো পিটা, তোমার আরো পিটা। আম্মা রে গো, আমি ছাড়তাম চাই, কিন্তু পিটায় আমারে ছাড়ে না, বুঝছো নি? আর কিতা কইতাম তোমারে? কিতা কইলে? তুই গাঞ্জা ছাড়তে পারতে না। দেখরায় নি গো তোমার ফুয়ার মাত, হি? এই, আইজ তুই সবতা ভালা করি ছাড়বে। তোর লগে আমি কত কষ্টে সংসার কররাম তুই জানোস নি? একটা কাপড় নাই, ভাত নাই, কিছু নাই, এর বাদেও আমি তোর লগে সংসার কররাম। তোরে আমি আমার নিজে কিস্তি তুলিয়া টমটম কিনা দিছি সংসার করি আমার খাওয়াইতে। তুই রুজি করি আমার খাওয়াইতে। তুই টমটমটা পর্যন্ত বেচিয়া গাঞ্জা খাইছস তোর বন্ধুর লইয়া। আইজ তুই সবতার হিসাব দিবে। আর না আমি ও ঘরো রইমু, আর না তুই রইবে। বহুত জ্বালা সহ্য করছি। আর না, না, একবার ভাগ, একবার সিটা দাও। আর না, আর না, আর না, আর না। কত বড় সাহস, কত বড় সাহস, আমার ভাইর গাত আত। ভাই, এ মানে? তোমার অত বড় সাহস, ঘরর বউ অইয়া আমার ভাইর গাত আত। আরে হুনো তালার ঘরো ভাই, কই থাকি আইছো জানো না? তোমার ভাইরে মারতো না তে কিতা করতো, ফুঙ্গা দিত নি? তোমার ভাইয়ে সংসার থইয়া, তিন দুনিয়াই থইয়া গাঞ্জা লইয়া একবারে উধাও অই যায়। ই বেটিয়ে কিতা করতো, কত সহ্য করতো? ছি, তোরে ভাই কইতে আমার শরম করের। আইজ আইয়া ওটা দেখতাম আছলাম নিজর চউখে। তুই গাঞ্জা খাওয়া ছাড়তে নায়, আর আমরার মান ইজ্জত সব ডুবাইলে। তুই কত লস করলে, দোকান ছাড়লে, অটো রিক্সা বেচলে, আরো কততা। এখন তুই ক, তুই কিতা করতে? বাবা রে, তুই আইছস তে, আমি আর এই সংসারো থাকতাম না। দেখ, তোর ভাইয়ে কিতা করের, মান সম্মান ইজ্জত সব মাটির লগে মিশাই দিছে। আইজ বুড়া তোর ভাইর খান, দুই দিন বাদে আমারে ঘর থাকি বার করি দিব। এর আগে আমি আমার ব্যবস্থা করতে অইব। ছি, ছি। হুনো তালার ঘরো ভাই, আমি চিন্তা করছি, ই ফ্যামিলিত আর আমার বইনরে আমি রাখতাম নায়। অত তারপরেও আমি আমার বইন জামাইরে আমি বুঝাইতাম পারছি না, আমার বইনে মারছে পর্যন্ত, আইয়া তো দেখলায়। কোন বউয়ে পারে ইমান শক্তি তার জামাইর শরীলো আত দিব? জানোর অফারা অই গেছে, এর লাগি আমার বইনে তান জামাইরে মারছে। এখন ভাই সাহেব, আপনে কউক্কা, আমি তো আর আমার বইনরে ই ফ্যামিলিত রাখতাম পারতাম না। আইয়া কও ভাই, যাইগি। এক কাম করো, চলো। আমরা সব যাইগি, তুমি তোমার বইনরে লইয়া যাওগি, আর আমরা আমার মারে লইয়া যাই। আইও, তাইন তা কউক্কা। খাড়া, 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 খাড়া। ও মাই, ও ভাই, এমন এক জিনিস আমি খাওয়াইছি, যে জিনিসের কারণে ভাই, বউ, মা, সব তো আমারে ফালাই যায়। আইজ তনে ওয়াদা করলাম, যে জিনিসে আমারে সব মানুষ ভুলাইলা, ই জিনিস আমি ভুলি দিমু। তোমরা সবরে লইয়া থাকতাম। হাছা কইছস রে পুত, কইছি রে পুত, উঠ, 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 উঠ রে পুত, উঠ। ওগো, আমার ভুল অইছে, তোমার উপরে আমি আত তুলছি, আমারে মাফ করি দেও। না, দরকার আছিল, দরকার আছিল, নাইলে আমার শিক্ষা অইলো না নে। দুলাভাই। আস্তে আস্তে আমি পারলাম না। তুমি আমারে মাফ করি দেও, আমি বউত বেয়াদবি করি লাইছি। না রে ভাই, তুই আমি খালি আমার বইনর মুখে দিয়া চাইয়া ইতা করছি। ভাই, তুই সহজ সরল মানুষ রে ভাই, তুই যেটা করছস ভালা করছস, আমিও তো যেটা করছি খারাপ করছি, খুব খারাপ জিনিস, এই জিনিস খাওয়া ঠিক নায় আমার, যে বউয়ে ভালা পায় না আমার। সব তো অইছে, আজকে থাকি আমরার সুখের সংসার।